10秒後正式的開始。歡迎賴總統、蕭副總統以及兩位秘書長一起抵達記者會的現場。記者會的一開始，有請總統進行場聽談話。各位國人同胞、現場美女朋友、線上收看直播的好朋友，大家好。最近在許多場合，不少國人向我表達同樣的憂慮。他們看到有現役、退役軍人被中國收買、出賣情報，甚至組建武裝力量，計劃傷害自己的國家和國人。有藝文工作者為了個人事業上的利益，不惜配合北京的指令，說自己的國家不是國家。他們也看到中國官媒用來挑弄台灣內部對立的訊息，總是很快的被特定管道傳播。有人甚至以協助中國官媒錄製統戰節目為業，散播民主無用、以美離軍、操弄分化和對立。很多人很憂心，我們的國家還有得來不易的自由和民主，共同打造的繁榮進步，將因為這些統戰操弄，一點一點流失。誠如哦，有按呢有聲，還是拄才頭前麥克無開著吼，就是咱今仔日欲來講的啦，吼，就是頂禮拜甚至閣較早進前3月13彼工，賴清德總統就是佇總統府開這个國安會議了後，就是有來對記者吼說明，講𪜶開會內底一寡結論，佮未來欲按怎處理，就是𪜶國安會議討論的代誌，吼啊，主要是針對軍方吼、警察嘅演藝人員吼，才會予中國滲透離場吼，才會配合中國，予官方中國官方做這个認知作戰操作的遮个人吼，針對這个狀況，啊，咱台灣社會啊，政府欲按怎去反應，欲按怎處理啦吼。好啊，因為這是3月13的代誌，啊，今仔已經是3月21啦。因為嘛是有較無閒的關係啊，所以到今仔日才有時間過來做直播，來若講若聽若講啦吼，咱就若開講啊，順紲若有想著啥就罔補充，嘛予大家知影一下，就是這馬台灣的政府開始欲處理遮个代誌啊，啊，毋過立法院內底遮爾亂吼，啊，咱這馬閣需要舞罷免，啊，罷免了後，敢閣補選，明年嘛閣有地方選舉，吼，所以真正是這幾冬台灣會足無閒啦，吼，嘛足忝的，啊，毋過咱若無關心，吼，啊，真正台灣就予中國提去啊，啊，予中國佔台灣這層代誌，咱20 1945年過後，就是捌發生過二二八啦，吼，中國人來了後，就是大屠殺，吼，啊，彼是第一擺，中華民國來大屠殺，啊，這馬咱若無閣無關心，吼，2000年，1945年中華民國來，啊，兩千偌濟年中國欲閣來，啊，欲閣大屠殺一擺嗎？敢閣敢閣欲愛一擺按呢？吼，這我想這絕對是咱需要去煩惱的代誌啊！啊，咱若無去要伊這吼，嘛，我都毋知咱會拄著啥物款恐怖的狀況。嘿，啊，上好是做一擺共處理啦，嘿啊。好，啊，咱先繼續聽吼。如知名戰略學者葛軒尼克對中國統戰作為的分析，他說：中國是透過顛覆、滲透、收購媒體、發動媒體戰、心理戰、法律戰來分裂和征服我們。他們的企圖是在我們的社會中種下不和的種子，讓我們忙於內部分矛盾，而忽略來自外部的真正威脅。賴總統講這其實就是有一部分啊，因為伊正做是中華民國總統，就是伊講話就是愛徛佇中華民國的立場。中華民國的立場是啥物呢？就是伊嘛是愛保護遮个自戰後到甲這馬，自戰後吼1945年了後，遮移民走路吼來到台灣的遮个難民，遮个以早中華民國的政府，蔣介石政府吼，走袂離的，對蔣介石來到台灣的遮个中國人，啊，中華民國就是愛共伊保護，毋管你是啥物人做總統，你就是該愛共𪜶按捺好勢，照顧𪜶的權利，吼，啊嘛愛去為著𪜶的立場、𪜶的想法，吼，你愛去共伊，愛去理解𪜶，愛去配合𪜶，按呢。啊，事實上，遮个人到到這馬猶閣有真濟，吼，伊毋是這馬才這馬才按呢啦，𪜶彼款人，伊可能有一世人有一个倒轉去中國的彼个夢，啊，彼个夢是啥物人？彼个夢是啥物人予伊？就是蔣介石啊，中國國民黨啊，中華民國的體制啊，吼，中華民國的教育，到較這馬雖然講已經有改過幾仔擺，憲法有改啊，課綱嘛有改啊，這个制度嘛有改啊，毋過你咧讀遐个教育的冊的時陣，其實猶原是有真濟部分，伊是咧共你教講，就是啊，中國以早就是咱的土地，彼个國家以早原本是阮的，嘿，就是，這就是中華民國的意識形態。準算咱這馬已經是台灣人執政啊，準算這馬教育已經有改過足濟擺，課綱有改啊。你看這馬猶閣有足濟人講，這个新的課綱是烏魯木齊烏白改、烏白寫，去中國化，De China，De Chinalism，毋是 De-Chinalize，就是𪜶會一直感覺講，就是你按呢改愈來愈愈台灣，這毋對。啊，是按怎𪜶遐的人抗議有效果，尤其𪜶遐的人猶閣有真濟，吼，就是認同家己是中國人，伊欲伊想欲倒轉去中國，抑是講伊想欲反攻中國，抑是講想辦法共台灣變做佮中國是仝一國。啊，伊會期待講恁遮的台灣人全部攏愛替𪜶去共中國變做民主化，變做所謂的民主的中國。啊，這件代誌就是上大的問題。這其實毋免中國中國人、中國政府佇遐煽使人，抑是講佇遐共你創，彼個啥，共你烏白做這个認知作戰，其實𪜶嘛是會按呢想啦，嘿啊。啊，你無法度改變伊的想法啦，因為言論自由嘛，咱是民主的社會，啊，咱言論自由，伊想欲按怎攏會使，伊欲按怎主張攏會使，伊欲按怎教伊教伊的囡仔，伊的囝孫，伊嘛會使按呢教。啊，遮的人敢真正會愛台灣？伊較愛的是伊家己的利益，對伊有利，對伊的想法有利益的，伊就會支持，伊就會去做嘛。啊，對伊的想法無利益，啊，毋過是對台灣人、對台灣這個土地有利益，伊就無的確會去做，會去支持啊。啊，這款人佇民主社會當然這是無問題啦。像你看歐洲這馬有足濟這種移民的問題，就是𪜶去到移民去到遐食頭路、趁錢，甚至佇遐買厝，吼，佇遐生活。啊，毋過伊無的確認同彼個文化，伊無欲學啊。伊佇厝裡嘛是拜家己的。拜家己的神啊，抑是講用家己的方式去過生活啊。啊，伊去到外口，伊嘛無欲講，無欲講德語啊。伊工課用，啊無工課的時陣，伊嘛是講伊家己的語言啊。教囡仔嘛嘛是教伊家己的文化，伊嘛袂去教講啊，你對這個文化愛認同，你對去到來到這个國家，𪜶的文化你愛認同，袂啊。伊無愛這个國家啊，伊是愛錢，愛彼个利益，愛伊會當有生活的收入，伊是愛彼个頭路予伊的利益，食彼个頭路予伊的利益。啊，毋過伊仝時伊嘛享受自由嘛。伊可能原底的國家毋是遐爾自由，啊，伊來到歐洲，來到美國，哦，啊，足爽的啊，社會福利嘛袂䆀啊，吼，啊，伊嘛享受啊，啊，伊會當趁錢，會當趁較平，伊佇伊本地國家較濟錢，啊。伊當然享受啊，這自由伊會當享受，這是伊的權利。伊申請著，毋管是移民的身份，抑是講難民共伊保護的身份，伊是會當去享受這個。吼，無的確伊會當去到，一定會去到上較懸的彼種主管的地位，無一定，吼，有的是有欸有，我知影是有的，真正是較困難，嘿，啊，毋過就是重點是講，你需要這個國家需要你徛出來，替伊講話，守護伊的文化，傳承伊的文化的時陣，遮的人敢真正會徛出來做伙來做這件代誌？這無一定。啊，我認為就是佇台灣的，猶閣認同中國，認同家己是中國人，想欲佮中國統一的遮的人，𪜶根本袂啊，甚至會扭你後跤啊。嘿啊，當然你直接當面共問的時陣，伊是講袂啦，我袂啦，我愛台灣啊，我嘛愛台灣啊。毋過事實上，你看伊後壁做做啥物代誌，你就知啊。囡仔攏送去外國讀冊，提外國的身份證啊，攏兩个國家的身份證啊，嘿啊，大部分時間攏蹛外國啊，像馬英九按呢嘛，嘿啊，啊，進前彼个來烏南港彼个李彥秀嘛，李彥秀嘛是啊，嘿啊，啊其他賴賴士寶曉，了解賴士寶伊嘛是按呢啊，嘿啊，𪜶查某囝嘛是美國人啊，吼，這款的人有夠濟，而且上早的時陣，上早攏是彼个中國國民黨中國人啊，因為𪜶較有資源，就是烏西嘛，啊提著遐濟錢了，有才調，伊就緊共厝內人的身份徙去美國，吼，變做美國人，提美國身份證了，攏送去遐。啊，伊佇台灣就是因為伊猶閣有政治，猶閣有一寡利益，伊會當冒啦。啊，所以，嘿啊，對無？啊，咱這馬就是咧吐槽遐个中國粉紅仔，有一句話，伊攏叫做啥物？以美式工作啊，啥物去美國式生活，住美國式生活，就是講你的工課佇台灣工課咧配合中國，佇遐講一寡反美國的代誌。啊，毋過事實上，恁兜的人，你所有的財產資源，大部分攏徙去美國，用美金，嘿，對，這款人足濟啊，嘿，啊，這款人若真正欲戰爭的時陣，伊絕對是走第一个啊！伊袂留佇遮，因為知影伊留佇遮絕對第一个予中國清算，嘿啊！共產黨的手路就是按呢啊，頭一个就是掠有錢人嘛，啊，過來就是掠頭人嘛，𠢕做代誌的遐个頭人。咱1947年228彼冬，台灣人就已經體驗過啊，啊，煞落來38冬的戒嚴，嘛已經實際上用咱的先輩、咱的厝內序大人、親人，𪜶的性命體驗過啊。吼啊！這馬若閣欲閣一擺按呢，就是咱這款人死啊，嘿啊。吼啊，所以真正就是咱真正愛來注意這个代誌。好，咱閣繼續聽賴清德總統講。數十年來，中國併吞台灣、消滅中華民國的野心，沒有一天改變過。不僅僅持續文攻武嚇，對台灣社會的統戰滲透也愈來愈嚴重。從2005年，中國頒布所謂的反分裂國家法，把武力併吞台灣視為國家任務，到去年6月，發布所謂的懲毒22條，將所有不接受台灣是中華人民共和國一部分的所有人都視為懲戒對象，作為傷害台灣人民的借口。最近，更扭曲聯大2758號決議，再再顯示出中國對台灣主權日益迫切的威脅。過去，啊，這2758決議吼，基本上這个決議就是咧講彼个戰後台灣的地位，台灣這个土地，台灣這塊土地，啊毋，應該毋是伊的重點，毋是講台灣這个土地是誰的，伊無講這層代誌。2758這个決議無講著。上尾這个土地是啥人的？吼，伊是處理彼个戰後日本戰敗的代誌。吼，啊，伊伊的彼个就是講合約上尾仔，聯合國按怎去判斷講日本日本是伊這个國家的發動戰爭，啊尾手是欲按怎處理伊的代誌，無講著台灣。啊，所謂的彼个開羅宣言，吼，開羅宣言其實，這擺已經有足濟資料顯示講，開羅宣言就是一个所謂的，彼彼當陣彼四个人開會，欸，三个人，四个人，家己彼幾个，蔣臭頭、Churchill 佮彼个 Roosevelt，就是𪜶幾个人開會了後，啊，一个記者會，嘿，開羅宣言就是一个𪜶所做伙來開一个記者會按呢，這種物件當敢有啥物法律的效力？效力？法律的彼个強制力？吼，其實事實上無嘛。記者會你你想欲講啥，你就講啥，莫講傷譀啊，逐家去冤家就好啊。就是哦，你講你了解啥，我講我了解啥，啊，會議中咱討論啥物啊，大概啊是啥物共識啊，這就是干焦一个按呢表達你的想法佮你的意見爾，無任何的國際法的法效力，嘿，所以開羅宣言講啥物？照開羅宣言啥有的無的，其實這這已經是無意思、無意義啦。吼，所以台灣戰後的地位其實是無決定。啊，中華民國來1945年來了，伊就佇台灣調集台灣的查埔人去中國替𪜶戰爭。這層代誌本身就違法，因為彼當陣台灣毋是中國的。吼，彼當陣台灣毋是中國的，中國是中華民國是彼當陣伊代表中國，伊是代表聯合國的軍隊來到台灣暫時管理台灣，這个日本人戰敗了後放捒，抑是講予彼个盟軍佔領的土地。嘿，𪜶咱知影講戰後日本人就是，彼當陣就是坐船轉去日本嘛。啊，𪜶有會當選擇講你欲留落來，抑是欲倒轉去日本。啊，倒轉去日本，你就是啥物攏袂當提，吼，就是敢若是提1000箍，抑是幾一百箍，反正就是，就干焦會當提錢，所有的財產你都袂當提走。啊，留落來就是你就是佮台灣人仝款，嘿，吼啊，財產嘛是仝款，尾手嘛佮台灣人嘛是仝款，攏予中中華民國遐个中國人攏提去，攏佔了了啊，吼，所以其實伊嘛無講過了無講真好，留落來嘛是仝款，吼，所以戰後這層代誌，中華民國來台灣就咧做違法的工課啊，啊，過來就是二二八大屠殺，吼，你佇接受人委託管管理的所在，屠殺遮的人，吼，頭起先就共共咱的物件，共咱的查埔人，閣招閣調集去替𪜶戰爭，吼。日本時代，咱的查埔人已經攏予人叫去替日本人戰爭，攏死死佇南洋，死佇戰場啊！啊，中國人來了，閣做一擺。你講你敢會賭爛甲足袂爽？吼啊，過來社會資源分配無公平啊！所有原本是台灣人、日本人的財產、公司、私人的公司嘛是仝款，尾手攏予𪜶佔去，吼，予𪜶變做𪜶的人去做做主管、做頭家。啊，遐个人真濟攏是毋是專業的，攏干焦是佮政府官員關係較好的，無就是私底下共你鬥一寡有的無的，無影的代誌嘛，共你去鬥，共你害，啊你人予掠去了後，公司就變你的，吼，這種代誌有夠濟啦，嘿，所以中國人來到台灣二次大戰的時陣，咱已經看過一擺，體驗過一擺啊，啊，這馬欲閣來一擺。吼啊，𪜶就利用台灣內底到較這擺猶閣是看袂清，無願意真正欲來做台灣人，吼，你欲做中國人，你坐飛行機就會當轉去啊，機票欲買，你就會當轉去，你有才調，你有錢，去中國遐買一个買一間厝嘛，毋是啥物困難的代誌啊。啊，提遐个身份證，咱看進前彼个網網路，毋是有人講，哦，欲你欲申請中國身份證，台灣人欲申請中國身份證足簡單呢，吼，閣會當貸款，閣會當兩擺貸貸款，毋知轉幾擺，吼，欲做這無困難啊。所以你這擺猶閣認同中國的，就緊轉去啊，莫閣留佇遮，欲食台灣用台灣，閣欲扭台灣後跤。吼，這真正是足老的。好，咱繼續看。過去這段時間，中國更利用民主台灣的自由與多元開放，吸收黑道、媒體、名嘴、政黨，乃至於現退役軍警，在我們的內部進行分化、破壞、顛覆等活動。根據國安局的報告，去年2024年，因共諜案起訴人數共64人，是2021年的3倍之多。其中，統促黨、滬康聯盟黨、台灣軍政府等為中國發展叛國組織、部建武裝力量的案例，在民主自由社會令人匪夷所思，但卻真真實實存在當前台灣社會。中國更處心積慮對國軍進行滲透及間諜活動。去年涉及共諜案遭起訴的現役及退役軍人分別為15人及28人，合計佔共諜案比例高達66%。欸，66%的，25個、28個，吼，軍人佔共中國鬥相共做間諜的遐爾濟，六十幾趴呢？啊，毋知影無掠著的，閣有偌濟？吼，這實在是有夠恐怖！啊，台灣人哪會？台灣政府哪會攏無無真正去處理這个代誌？蔡英文政府的時陣是按怎攏無欲處理，就干焦欲哦欲欲欲做國際宣傳吼啊，予大家趁大錢哦，攏有通趁，攏會當來趁。這實在是到到這擺才欲處理這層代誌，我感覺真正是有夠譀。我們更警覺到，中國近來借由廣泛核發中國護照，利誘我國人申辦中國居住證、定居證、身份證等，企圖讓台灣人民混淆自己的國家認同。中國也將兩岸交流視為對台統戰的管道。伊講欲共中華民國佮中國的認同，就是講欲使人台灣人對中華民國佮中國的認同，就是其實我感覺這無需要中國來使人。中華民國本身就是一個一個予咱台灣人頭殼歹去的一個體制啦。中華民國佇1945年來的時陣，彼當陣台灣人為著欲反日本人，欸，所以認為吼有一個肖想，一個夢想，講啊，這个中國的祖國，𪜶用的語言，𪜶用的文字，咱攏看有，咱講話凡勢會通，凡勢會通啦吼。啊，文字寫起來是仝款，伊嘛會曉，台灣人嘛會曉，看有攏漢字。所以，彼當陣𪜶就是哦，對中國有一个足大的期待，無實際的幻想。1945年的時陣，都閣閣足足足熱情共歡迎。啊，實際上看著𪜶遐的兵仔，就是棉被縛佇伊的身軀，吼，縛佇伊的跤，啊，規身軀按呢淒慘落魄，吼，按呢若像去去食按呢，閣有真濟人替𪜶解說啊，對啦，𪜶彼個內戰足濟冬啊，所以看起來按呢正常啦，正常啦吼，啊，咱共愛著愛共歡迎，愛共照顧啦，啊，結果咧，無夠2冬呢，1945年到1947年2月28，無夠3冬啦，啊，就發生二二八啦，啊，二二八啥物原因發生？彼是立即一冬外兩冬的時間，吼，因為中華民國來到台灣是1945年的10月嘛，𪜶講光復台灣，啊，毋過敢真正是光復？彼是受人委託代理代管啊，吼，來代理管理啦。啊，𪜶講𪜶就騙台灣人講啊，光復台灣，𪜶知影，哎喲，台灣人你足期待彼个中國中華民國來共你接收呢？吼，啊，結果煞毋知影講，敢若這个接收台灣的這个祖國，伊的現代文明是憑日本閣較倒退嚕呢，閣較老呢。所以無夠3冬的時間，無夠兩冬啊！1945年10月到1947年的10月，按呢才兩冬嘛。所以無夠兩冬，1947年的2月底，逐家就起來反抗啊！啊，啥物會遐緊？都是因為你這个中國政府、中華民國、中國政府帶來遮的中國人攏咧烏西嘛，攏咧烏白舞嘛，攏咧霸佔咱台灣人的物件，無文明，閣太過烏西烏白來，共人糟蹋。嘿啊，啊語言袂通，這嘛是一个問題啊。佇戰前遐个知識分子會𪜶期待講，哇，這个中國的中華民國這个新的中國吼，啊，𪜶的文字、𪜶的語言佮咱會相通。𪜶若真正語言相通、文化相通，啊，敢遮緊就會發生二二八？嘿啊，這敢無值得咱去思考？對啊，啊，所以彼陣仔台灣人就對這个中華民國有一个無實際的幻想，吼，想甲足媠的吼，一定按怎按怎，啊，毋過實際上，歹勢，頭一擺就共你證明，毋是按呢，你想傷濟啊，吼啊，閣來，這馬閣一擺，中國利用國際化、全球化，吼，這个時機，啊，摕著資源了後發展，吼，啊，閣對台灣人統戰，吼，馬英九就是一个第一个欸，欲講馬英九就是一个𪜶誠成功的一个例啦，吼，彼款人會當選著總統，伊選著總統了後，共台灣真濟政府內底、社會內底，原底無佮中國遐爾親的勾結，吼，全部自伊佇做總統的時陣，共起做起來。中國人入來啊，偌濟間諜為彼陣仔入來，吼，聽講彼陣仔馬英九開放這个成立政黨，吼，有足濟奇奇怪怪的政黨組起來啊。啊，遐个人到底是咧創啥？其實你嘛毋知啊。嘿啊，伊佇台灣社會內底佮啥物人勾結，佮啥物人佇舞一寡咱私底下看無的代誌，啊，共遐个人佮中國的政府的官員、政府的統戰的人，吼，建立𪜶遐溝通的管道、資金的管道，吼，這咱毋知影。所以自2045年以來，這个中華民國政府就騙台灣人，台獨屠殺台灣人，到這馬，台灣人猶閣有真濟受中華民國教育，伊認為講這个民主化就是中華民國予你的，中華民國予你有自由，予你民主化。啊，毋過事實上，咱去想看覓，這中華民國予咱台灣人的上大的問題是啥物？就是予你毋知影講你到底應該愛認同啥物啊？予你毋知影講你應該愛台灣人建立家己的國家，台灣有權力、有權利，佇戰後愛建立台灣人家己的國家。伊就是一直共這層代誌掟落去，掩崁起來，無愛予你知影，無愛予你教，因為若你知，你愈濟人知影這个代誌，你就會共中華民國殺予倒啊。嘿啊，啊羅總統因為伊這馬是做中華民國總統，伊無法度講啊，逐家做伙起來反中華民國，按呢伊絕對害害。伊下跤民進黨的彼個人攏免選舉啊，對啊，伊𪜶煞來𪜶就免閣選舉啊嘛。對啊，羅總統講中華民國殺予倒啊，所以恁民進黨的人敢有欲殺予，欲共中華民國體制殺予倒？𪜶台灣人就會共問嘛，啊，𪜶嘛無準備嘛，嘛完全無欲做這項代誌啊。民進黨的黨綱上要緊的物件，就是台灣人愛按怎自主宣言嘛。啊，𪜶這馬攏無欲講啊。對啊，𪜶認為講我入去這個體制，我做彼個中華民國政府的官員啊，做到總統啊，所以我就毋免閣舞啥物台灣人愛建國，毋免啊，就用中華民國就好啊。係啊，啊毋過你看，這馬這就是你用中華民國成做你的國家上大的欠點就是按呢嘛，你佮中國切袂清嘛，切袂離啊。永遠就是中國伊講啊，你中華民國就是咱中國一部分，無毋對啊。中華民國就是為中國走路出來流亡政權啊，所以伊是中國的，中國人創的啊。孫中山中共產黨這馬偌尊孫中山呢？嘿啊，啊中華民國是孫中山創的，伊當然欲共你收倒轉去啊！你若繼續用這个名，用這個體制，伊就是欲共你收倒轉去啊，足簡單啊！啊，認同中華民國的人，這馬講反共的，伊嘛是認同中華民國啊。中華民國啥物人創的？為著啥物人創的？為著中國人創的啊！為著中國人愛共清帝國這種封建帝國政權殺予倒，伊欲建立一个新的民主的現代化的中國，所以才起做中華民國啊！中國，中國人的中國。啊，所以𪜶這馬中國人感覺彼个共產黨這个中國袂足歹的，哦，就是哦，攏咧共𪜶欺負、共𪜶吞打、共𪜶糟蹋，所以伊就會向望講啊，我原底彼个呢，我原底彼个民主的中國的向望呢，彼个中華民國咧，我來提倒轉來啊！啊，恁台灣人，啊，恁這馬用這個體制，啊，你就做伙共咱做中國人啊！你著用咱的體制，你就適應啊，你就慣勢啊，嘿啊，就是按呢啊。所以你講你敢若欲反共，無欲反，無欲共這个中國體制，無適合原本毋是台灣的中國體制，你無欲共結束，你就永遠佮中國切袂離，就是按呢。在台灣內部區隔敵我，分化台灣內部，削弱敵我意識，並意圖架空政府公權力，塑造中國已經在台灣治理的假象，借此擴大對台灣內部的影響力。我們也注意到，中國持續擴大對台灣的融合發展策略，採取各種手段，要求脅迫台商擴大在中國的投資，利誘台灣青年赴中國發展，且不擇手段覬覦台灣人才，竊取關鍵技術，影響台灣的經濟安全，也大幅升高台灣青年赴中國的風險。啊，這嘛是仝款的問題啊，就是遮的無歷史意識，對過去的歷史，中華民國是一个中國外來政權，無這个意識，無認知著這層代誌，遮的少年人，伊認為講啊，中華民國就是我的國家，就是一个民主的現代國家，就是台灣人的國家，所以，啊，對面彼个中國，𪜶的語言佮我閣會相通，伊嘛無去想講是按怎會按呢？是啥物政策？致使講咱台灣人這馬講的這个話，佮中國人遮爾相像，吼。當然，這有現代的問題，現代造成的問題是，咱長期攏看。盜版的中國影片。你看韓國戲劇、日本戲劇、美國戲劇、歐洲戲劇，有真濟網路頂懸有盜版的中文翻譯的，嘛有彼个所謂的彼个正體字抑是繁體字，啊嘛有簡體字的，你攏會當看。啊，請問遐个後壁翻譯的人攏是啥物人？大部分90%攏是中國人。啊，𪜶內底用的字詞攏是用中國慣勢的語詞。吼，啊，按呢你逐工看這個，你是毋是沓沓仔你有關係講，欸，這遮的資源誠好，我毋免閣納錢啊，俗啊，哦啊，內底彼個詞啊，我看有啊，彼個字我看有，彼個詞我看有啊。你看久了，你就會認為，欸，這就是你的啊，這就是你的。翻譯的人，你共感謝，哦，彼个好人一世人平安。吼啊！伊用的字詞，你嘛是完全無去思考，無去過濾，你就共接收，成做你的語言，你講話咧用的語言的時陣，你就是中國人啊！遮爾簡單啊！這毋是啥物意識形態，抑是彼个政治立場的問題啊，就是遐爾簡單。你逐工看中國人做的物件，中國人產生的翻譯文字、語言文字，你就變，你就是佮中國人一模一樣。嘿，就是按呢。啊，閣來中華民國的課本內底，伊嘛無特別去共你教講你的母語，佮是按怎咱愛講母語，用家己的母語去生活，去講所有的代誌，去寫所有你想頭殼內底想的話，無共你教這層代誌，所以你接受中華民國遮的中國文字，伊共你騙講這叫做華語，啊，毋過啥物是華語？華就是 Chinese，中國話叫做 Mandarin。Chinese people, Chinese 講 Chinese，講 Mandarin，彼就是一个一模一樣，無差別。前差是叫做中國的彼種所謂的中國話，正統的中國話，伊講字較明顯。啊，伊的字詞，𪜶有𪜶用的字詞。啊，台灣的較無咧講字。毋過你若看，你若去參加一寡較正式的活動，抑是一寡節目，吼，𪜶頂懸的主持人，攏會調故意激一个彼个正統的中國腔，講話攏愛講字。吼，譬如講，我這馬念頂懸國安高層會議，總統賴清德主持會後記者會，這個叫做 Mandarin，正統的 original，original Chinese，Beijing Chinese。啊，台灣人講就是較無咧講字嘛，因為台灣的彼个台灣有足濟無仝的語言，啊，彼个腔口基本上彼種語言攏無咧講，無咧講字的，較少。吼，台灣人講的。國安高層會議，總統賴清德主持會後記者會，然後呢，咱毋免特別去講字嘛。嘿啊，這是咱語言本身，這個土地頂懸講話的人的本身就是按呢。啊，毋過仝款讀這句話，就是中國人讀佮你，台灣人讀，伊聽有你的，你嘛聽有伊的。啊，毋過咱若是講台語，抑是講客語，伊無得較聽有啊。國安高層會議，總統賴清德主持會後記者會，伊無得較聽有啦。嘿啊，準講伊是彼款調故意欲做統戰的人，𪜶一定會有訓練，伊一定愛知影講恁台灣人講啥物款話，伊會去學嘛。像彼个有一个國台辦的發言人叫做朱鳳蓮嘛，伊會曉閩南語，𪜶彼叫做閩南語啦。吼，閩南語內底有一寡腔口，真濟是彼个佮台灣的台語吼是有相相通，講起來差不多的，有一部分是會使。啊，伊閣會曉客語，吼，這兩項台灣較濟咧，較濟人，較濟族群咧講的話，吼，伊會曉講啊。啊，伊彼絕對是超過伊去練啊，伊可能就是有人佇整理遮的台灣人按怎講遮的代誌，彼個語言按怎講，伊會去學嘛。啊，伊是彼為為著欲做統戰啊。嘿啊，啊，其他的人伊無得較聽有啊。啊，毋過中國話你伊絕對聽有啦。講中國話，講北京話，抑是講你講啥物 Mandarin Chinese，伊伊絕對攏聽有啦。上無八八十五八十五趴以上，伊伊聽有嘛？因為你佮伊你佮伊的語言是仝款的啊。嘿啊。這樣的中國，已是我國反滲透法所定義的敵外、境外敵對勢力。你看，賴清德咧講這時，伊愛足細膩，而且伊閣會講毋對。敵外、境外到底啥物外？就是伊彼中文的定義，伊愛伊愛講啊足清楚啦。啊，事實上就是伊伊按呢講，彼別人嘛聽。啊，毋過咱若是用咱台灣人才聽有的語言咧講的時陣，咱聽有。中國無你較聽有啊，伊閣愛請人翻譯咧。我們沒有選擇，必須採取更積極的作為。這也是我今天召開國安高層會議的目的。對啦，賴清德按呢講吼，其實彼工伊講煞了後，就是有真濟這个所謂支持台獨建國的有志吼，抑是基進黨的，𪜶就是哦，逐家攏足足共呵咾的，就哦，終其尾你是共這句話講出來，中國就是伊講境外啦。吼，就是國界，吼，國家的界線外口的敵人，吼，佇佮咱相對戰的國家的勢力。啊，毋過你看，伊無特別去講國家，伊就講勢力。啊，這是欲講予啥物人聽的？吼，咱就會當去想看覓，伊準算講伊已經共這個代誌講甲誠明啊，吼，比蔡英文差足濟啊，閣進一步，真大一步。毋過伊猶原是愛考慮遐个，唉，佇台灣內底抑閣是認同家己是中國人的，尤其是二次大戰了後才來的，才會一直想欲轉去中國，一直想欲佮𪜶的祖國、𪜶的祖先帶做伙，成做仝一个國家的人，𪜶欲享受台灣的自由、台灣的社會自由，佮彼个好討好討趁，吼。啊，毋過伊伊無欲承擔彼个責任啊，伊干焦欲享受爾，這種就叫自私自利啊。是我們該採取相應的防範措施，強化我們的民主韌性與國家安全，保護我們珍視的自由、民主和生活方式的時候了。以下我將針對台灣當前所面對的五大國安及統戰威脅，以及17項因應策略，向大家進行詳細說明。第一，這後壁吼，後壁伊講的項目有夠濟啦，嘿啊，啊，咱小聽一下就好。在因應中國對國家主權之威脅方面，有主權才有國家，有台灣才有中華民國。正如我在去年520就職演說以及雙，伊講有主權才有國家，有台灣才有中華民國。吼，所以伊是講中華民國就是就是這馬台灣的這个國家，佇台灣頂懸這个國家，吼啊，這个國家有所謂的主權。啊，毋過事實上，咱愛知影講，就是台灣的主權應該愛由台愛台灣人來決定，吼啊，台灣人敢有決決定家己的主權？事實上是無，吼，事實上是無，咱是受著中華民國來共咱管理了後，吼，中華民國受委託代理管理台灣的時陣。共咱規个食落，吼，共咱的頭人攏掠起來，刣死了後，知識分子攏死甲差不多啊。所以有才調反抗、有才調主張的人，攏予𪜶掠起來，無就是予𪜶按捺落去，吼，毋敢閣講話啊。所以咱都無閣繼續主張，咱應該愛獨立建國，獨立建國。有遮个主張的人，吼，廖文毅，吼，陳志雄，吼，遮个人其實攏佇白色恐怖的時陣，吼，主張講咱愛二二八白色恐怖彼期間，吼，主張講咱需要獨立建國，啊，尾手就攏無法度閣講啊，吼，這是一个足悲哀的代誌。啊，毋過這愛咱愛知影，台灣人的主權猶無決定，咱原本想欲愛家己的國家，啊，毋過中華民國就共咱遮的主張，共主張遮的人，毋是刣死，就是叫𪜶莫閣講話，予𪜶毋敢閣講。啊，這馬咱閣起來講，啊，毋過你看佇遐發聲的人，𪜶敢真正欲建國，真正欲獨立？無啦，我想𪜶欲愛的是，就是哦，足濟人共支持去買伊的物件，參加伊的活動啦，啊，共捐錢啦，啊，叫伊欲愛真正舞獨立建國的工課，簡單啊，欲獨立建國，你就是愛主張講中華民國愛結束啊，你愛去要求民進黨政府中華民國愛結束啊，你愛去要求公開主張去要求政府。這馬執政的，你若是台灣人，你就愛趕緊共中華民國這个體制、這个政府宣告伊結束。吼，體制啥內底規定啥，彼有的若好的，會當維持這个社會穩定的，你會當繼續用。啊，毋過主要的一寡問題，教育的內容，吼，你官方的文件，你就愛攏用台灣啊。就是你若主張講獨立建國的人，你愛去要求政府，要求這馬執政的人，講你愛做這件代誌，你愛每一擺每一擺選舉，你攏愛加做一寡代誌，你攏愛去一直共這項物件愈來愈愈來愈共做好完成，按呢才對嘛？按呢才真正是獨立建國嘛？啊，毋過事實上，這馬大部分咧喊獨立建國的人，攏是。彼个我提彼个旗仔出來，我喊聲講我支持獨立建國，我支持言論自由。啊，後一步是啥？啊，大家來參加我的活動，大家來捐錢啊啊！明年我閣繼繼繼續辦，就是就按呢。敢有幾个人敢去要求講政府？欸，你愛緊共中華民國這个體制結束啊？無嘛，無人敢敢直接按呢直接按呢講嘛。有幾个人？我是無看過幾个。當時國慶談話中所指出，自1996年台灣第一位民選總統。我認為講，這件代誌毋是袂使做，嘛毋是講這是啥物反民進黨，毋是，咱毋是欲反民進黨，咱是為著欲獨立建國，咱是為著台灣人400年來，甚至閣較久發展以來，咱的願望嘛。咱一直攏予人殖民，予人外來的政府政權，是彼个以早是彼个生理人嘛，西班牙、荷蘭，𪜶是來做生理的，吼啊，只是講𪜶有軍隊，所以𪜶會用類似統治的方式，啊，尾手是真正是政治的殖民嘛。咱的願望就是一直欲愛有一个家己的國家，這个國家咱會當起做家己的軍隊、家己的體制，保護咱家己的人、家己的資源。就是咱欲愛這，若咱欲愛這的時陣，當然就是愛獨立建國，莫閣用外來政權的物件、外來政權的體制，抑是外來政權的觀點，嘿啊，啊，所以這毋是反民進黨的問題，彼是咱去要求台灣人去做、去搶這个政權的人，去要求𪜶講，好，你這馬提著政權了後，你愛共這个政權結束，因為這个政權伊原底就是外來的。名也好，伊的體制也好，伊的法律、伊的憲法佇制定的時陣，伊的觀點就是中國人觀點啊。準講是日本人予咱的自治權好啊。咱若共日本殺予倒，日本人戰敗的時陣，咱嘛是愛共這个制度，咱愛去檢查講按怎寫、按怎規定，才是徛佇台灣人的觀點來立這个法、立這个規定，就是咱愛去思考這件代誌，思考討論，啊，過來就是制定，嘿啊，啊，所以咱要求出來主張講，咱愛獨立建國，你這个執政政府，你愛去共中華民國結束，這件代誌，咱毋是欲反民進黨，咱是欲要求台灣人去提著政權了後，咱愛閣進，逐擺攏愛閣進步，閣進一步去共中華民國結束，去做建立咱台灣人家己的政權。按呢這按呢意思是愛按呢嘛？毋過你若變做講，我提著政權了後，我就是老神在在啊！我政權提著，權力嘛有啊，我就無欲改啊，我就繼續用啊，名嘛毋免改，體制嘛毋免改，啊，佮中國的關係嘛毋免考慮。反正我提著中華民國，我已經是一個獨立的國家，我毋免閣處理彼个所謂的佮中國政府的所謂的史觀的關係。愛處理啊！這一定愛共切斷啊！若無遐個黃埔的，逐工佇遐講，哦，我彼當陣來的時陣，我就是欲守護中國，欲保護中國。我這馬佮中國政府徛做伙，就是因為恁民進黨的人，恁遮的攏是反中國。伊是按怎會去佮阿共仔徛做伙？伊會當按呢解說啊？哦，你民進黨的，你根本就毋是中國人啊！你無認同你是中，你是台獨的。你是反中國的，所以你提著中華民國政權，你基本上佇做的代誌就是反中國，反啥物中國？反中華民國，反真正正統的中國。伊按呢想完全的合理呢？我感覺完全合理喏。伊會按呢，毋管伊是家己按呢，家己想家己對，還是講阿共仔共伊按呢洗腦，伊完全合理，伊無毋對呢。你若無解決這个中華民國伊本身伊的 existence，伊的 being 的問題，伊你永遠永遠按呢講攏會通啊！啊，準你若是一个台灣人家己建立的台灣政權的時陣，歹勢，這是咱台灣的代誌，台灣人家己去做的，佮恁中國無關係。中華民國彼咱已經共結束啊，彼个外來政權咱已經共結束啊。歹勢，你欲諍，你家己去處理，這無咱的代誌。伊其實會當完全就是按呢處理就好啊，毋免閣佮𪜶的觀點、佮𪜶的歷史的觀點，閣佇遐咧高高甜切袂離，完全毋免呢，對無？有欲做無？無啦，這擺民進黨的支持者嘛無欲做這啊，𪜶嘛𪜶感覺這無利益啊，而且閣會產生衝突，閣愛開足濟時間佮民眾溝通，佮𪜶說服，吼啊，閣愛說服遐伊猶閣認同中國，抑是講猶未決定講哦，我敢欲做台灣人，抑是講我認同的台灣人是，我嘛是中國人呢，我嘛是中華民族呢。你愛去共𪜶說服，民進黨的支持者無欲做這啦，伊講這是恁遐的啥物小黨啦，啥物做台獨的人才去做的代誌，這無咱的地帶啦，咱就用中華民國就好啊。民進黨的支持者是按呢呢，這擺攏是按呢，我反共，我是台灣人，我反共，啊，毋過我猶原是中華民族，按呢頭殼歹哦。宣誓就職以來，已經向國際社會傳達台灣是一個主權獨立的民主國家，國人及國際友人稱呼我們國家為中華民國、台灣或中華民國台灣。中華民國和中華人民共和國互不隸屬，台灣主權不容侵犯併吞。欸，我想啦，就是咱毋免去討論講講啥物名詞的定義啦，吼，足簡單的，中華民國、中華人民共和國，你凊彩叫一个來台灣學中國話的外國人，請問，你看著這兩个國家的名的時陣，你敢會誤會？頭起先你敢會誤會？欸，𪜶這有可能是仝一个國家，抑是講𪜶遮的人是仝仝款一款人，啊，兩个國家。啊，仝款一款人，這个意思是啥物意思？同文同種嘛，這就是阿共的彼个理路，就是按呢啊。啊，你若中華民國佮中華人民共和國兩个國家的人做伙時，恁講話閣會通呢？所以恁就仝一種人啊。恁用仝一種語言呢？恁是毋是仝一種人？啊，美國人佮英國人徛做伙做伙講話時，你敢會講？欸，恁是仝一種人？袂啊，袂嘛？嘿啊，就是按呢嘛。韓國人北韓的佮南韓的，𪜶𪜶徛做伙的時陣，你會講𪜶是仝一款，仝款攏是韓國人，啊，只是國家無仝，對無？𪜶是仝一个民族的，咱會按呢去想啊。啊，當然，𪜶家己本身敢有按呢認同，彼是另外一層代誌。就是講，咱去看北韓的人佮南韓的人，吼，是互相認同𪜶家己的彼个國家的。𪜶徛做伙時陣，你較濟就是講啊，你是支持北韓的彼个共產黨政權的，啊，你是支持彼个南韓這个民主政權，啊，毋過恁攏是韓國人，抑是朝鮮民族，這就是中國欲愛的，啊，伊是進一步，伊閣欲愛共你統一。這个觀點，中國嘛是就是愛按呢，伊是用這種觀點欲共台灣人統一，欲共你的腦。共你的認同全部攏洗做，你就是中華民族。啊，台灣人敢需要這個？就是我我我我欲我欲問的，就是講台灣人敢需要這個？你民進黨的支持者，你敢需要這個？吼，所以講這是一个。這是一个較根本的問題啦！啊，你若這若無想予清楚，你你你你講你支持民進黨，啊，毋過你敢若反共，啊，你欲閣繼續用這个語言、這个文化做你的主體，啊，毋免閣換一个國，毋免去做家己的國家，啊，你到底是咧創啥？我我啥無？啊，民進黨原底初衷是啥？伊滲透仔的理念。是欲創啥？敢毋是欲建國？若毋是，我我我我毋知影講是按怎你欲愛咱遮的台獨的支持台獨，抑是講一世人咧追求台獨的人，一定愛支持民進黨。就是當然我知影無民進黨，扣去民進黨無一个閣較好的政黨佮佮組織會當執政啊。啊，毋過你愛說服，是你愛說服。恁遮的民進黨的支持者，你愛說服咱遮的人，徛去恁遐投予恁，毋是你一直共阮屁想，講啊你按你按呢是咧配合中國，你你按呢是無無愛台灣，就是按呢講袂過啊，嘿啊，是恁愛說服咱。中華民國台灣的前途必須由2300萬台灣人民決定，這就是我們要捍衛的現狀。台灣社會最大共識就是捍衛民主、維護主權，以及守護我們民主自由的生活方式，堅決反對台灣被中國所併吞。伊按呢講無問題，而且我感覺伊按呢講，就是大部分人會當接受。啊，毋過就是有一寡較幼的所在，咱其實嘛是需要去想予清楚啦。就是講，咱欲保護的是咱的主權，啊，咱的主權是猶未決定，因為咱這擺猶閣是受外來政權殖民統治。吼，為啥物叫做殖民統治？因為這个政權使用的官方語言，毋是咱的語言。啊，閣來，伊來的時陣是受著聯合國委託，啊。毋過，伊煞佇這个土地頂懸做無合法的代誌，違法。吼，調集調集兵仔，叫台灣人替𪜶去戰爭拍內戰。吼，這是一个。啊，閣來就是，伊佇台灣大屠殺，清鄉閣白色恐怖，吼，這个代誌攏是違法的。吼，這个政權伊做遮爾濟代誌，伊是外來的，啊，伊對咱做遮个代誌，所以咱真簡單，對這个政權，咱毋管按怎，咱終其尾是愛共伊結束，咱一定愛去做咱台灣人家己的國家，就是這是一个足基本的、足基本的，欲按怎講，就是一定愛做的代誌啦。你所有支持民進黨的理論想法，你若無共這當做你上主要的一个目標的時陣，其實你尾手就是攏一直咧想欲愛選票爾，對啊。民進黨這馬大部分攏是按呢嘛。啊，賴清德伊這馬是按怎？伊伊會講甲講甲愈明，彼是因為伊若無按呢做，台灣內底就全部攏中國的間諜啊！啊，中國欲戰，伊若欲發動戰爭，伊嘛毋免真正軍隊，真正毋免真正來啦。伊就叫遐內底人共你舞甲規个社會亂糟糟，伊就直接宣布講：哦，台灣遮爾亂，我維持台灣的社會順序，維持台灣社會穩定。啊，因為我是就佇你邊啊，所以我替你來維持彼个社會順序。按呢就好啊，伊用這个理由就會使來啊。我講真的啦，就是當然你會感覺這足譀啦，啊，毋過事實上就是伊若是共你規个社會像台中按呢，啊，逐工攏咧跳樓自殺，逐工佇遐毋知按怎死的，枉死的，遐遐爾濟代誌，規个社會足亂啊，逐家攏足驚嚇啊。啊，一定會有人起來反抗，抑是講一寡起來相拍，是佮彼个警察戰嘛。咱有攏有看美國彼叫彼个 Batman 嘛，夜波俠。啊，當你的社會發生這種足奇怪的代誌，逐家攏感覺足譀古的時陣，就是會足亂嘛。啊，若規个社會攏予𪜶舞甲遐亂的時陣，阿共的軍隊就會當直接來啊。因為美國嘛袂來共你鬥相共嘛，對無？美國遐無管到遮啦。嘿啊，啊毋過中國伊就是一直佇欲揣一寡理由，送伊的軍隊佮兵仔來到台灣。嘿啊，中國已經這擺已經咧做的呢。伊你若有看國際新聞，就是中國已經共𪜶的彼个所謂的警察派去到歐洲的國家，有一寡國家佮伊簽約定，就是講哦，你的警察會當來阮遮，就是管理。歐洲是歐洲有敢無？抑是非洲國家，就是伊有佇做這層代誌。啊，原底我會記得是毋是意大利佇疫情的時陣，伊敢若是有佮意大利簽，抑是尾手是無成抑是按怎？再閣看者，伊已經有咧做這層代誌啊，而且有的所在是會當按呢，吼，閣真正是有派𪜶的警察。若無遐个政府若是無同意的，伊可能私底下就派彼个秘密警察去遐監視。欸，這絕對是有啦，我是相信絕對是有啦。啊，台灣內底，我想一定足濟。進前台中彼个百貨公司爆炸有無？啊，其中一个死去的，欸，對啊，敢若是其中一个死去的，就是中國的警察啊。伊有中國的警察的身份證啊，嘿啊，伊有彼个身份的款啊。嘿啊，彼這敢若是一个啦。啊，你若看著一个時陣，你就知影講後壁有足濟啊，絕對是按呢啊，對無？策略一，請國安會哦啊，伊這後壁就是遐細細念惡意企圖。那您覺得說，如果言論自由不能媒體教育活動，增強對統咱這馬就來看伊後壁，就是記者提問，吼，記者提問就是問伊講，伊頭前才講的，啊，記者有啥物問題？咱來看這。難行。第四，拒絕參加對抗同化。扮演大家。謝謝總統。繼續，我們要開放媒體提問。今天半小時的記者會，預計開放三題的提問，也請大家循慣例在舉手之後，先告訴現場的朋友們所屬的媒體平台以及姓名，再進行提問。首先第一題，東森的袁春。總統午安，東森新聞記者張元春提問。總統想請教您，剛剛有談到中國統戰以及滲透加劇，那近期有中國籍的配偶是在網絡上談到了這個武統台灣的言論，那他也是被撤銷了這個居留許可。那您覺得說這也是統戰的一部分嗎？那其實國台辦也是批評說這有點。伊這擺講這個問題，咱後壁咱等下講啦，就是講這個過來台灣的中國人查某的吼，就是過來台灣了後，佇台灣啊，一直講一寡啊，我欲共中國統一啦，啊，台灣就是愛量早愛投降啊，啥話這款的講這款話啦，伊家己可能用 TikTok 抑是彼个 YouTube 直播，我毋知啦吼，抑是講用伊的社交媒體佇講這个代誌，因為𪜶可能來遮嘛無好討趁，抑是按怎，就是靠這種做直播的方式欲趁錢。啊，伊的群眾我嘛毋知佇佗位來，因為若是用 TikTok，彼有可能攏是佇中國來，因為亞洲的 TikTok 都是中國遐咧管的。彼就就變啊，美國遐嘛知嘛，美國遐嘛是嘛，伊嘛有法律的問題，所以伊佇彼个頂懸講這種話，伊會有足濟中國人粉紅仔，抑是講受中國官方支持的遮个口座來共捐錢，伊會當為這種方式趁錢，所以伊有市場。啊，伊佇台灣，伊過來台灣，摕著台灣身份證了後，伊會伊閣講這種話的時陣，你就知影講伊伊到底是咧，你準算講你無這種政治意識啦，啊，你到底咧創啥？你講這種話對台灣是有幫助，抑是咧害台灣？嘿啊，啊，這就是我講的，中國人伊佮台灣人真正價值觀無仝，伊的生命經驗嘛無仝，所以你欲叫咱台灣人接受伊，啊，你哪會無去要求伊愛接受，伊愛知影咱台灣的價值觀是啥物，伊愛配合咱。你是過來台灣，你有你個人的認同的主權無毋對，你欲按怎，你欲講啥，你有言論自由無毋對。啊，毋過你來到台灣講這種話，害台灣，按呢敢對？按呢敢無問題？嘿啊，就是，這後壁咱會講啦，後壁咱會閣看相關的新聞啦，吼。繼續看。是在打壓他，那也有人認為這是言論自由的範疇。那您覺得說，如果言論自由不能無限上綱的話，有什麼樣的紅線或是定義嗎？謝謝。鼓吹戰爭、仇恨和強暴罪行，傷害自己的國家和國人，不是言論自由，是聯合國公民與政治權利國際公約所明確規範的犯罪行為。政府為了保護國人、保護國家，應該做的事情就要去做。我們也都很清楚，台灣是一個移民社會，多年來有來自世界各地的人民啊來到台灣，包括從烏克蘭來的瑞莎，她帶着台灣的小孩走上國際體操的殿堂，還有剛離開我們來自美國的彭蒙惠老師，用一輩子投身台灣的英語教育。那還有來自美國的高博凱，在籃球場上啊為台灣爭光。另外也有來自法國的白台瑞教授，他是國際知名的科學家之一，現在正帶領台灣的學子在進行生醫領域上面的研究。我們特別要強調，不管來自哪裡啊，或者是什麼樣的族群，只要認同這塊土地，熱愛這塊土地，就是這個國家的主人，我們都會歡迎他們，而我們也都是一家人。好啦，這這就講啊誠明啦，吼，就是你若認同這，你就莫佇遐講遐有奇奇怪怪的，啊，欲害台灣的話嘛，就上簡單就是按呢嘛，你對佗位來攏會使啊，就是按呢嘛，係啊。還有提到相關的查公務員的這個大嚴承軒，那想請教一下，因為行政部門最近有開始清查公務員的這個大有沒有大陸身份證的相關的問題。那因為您剛才有提到相關的，就是希望接下來行政部門有相關的作為嘛。不過現在就是有學者質疑說，這個部分的話是有違憲，並指出說陸委會的要求是超過現行的兩岸條例，而且這一波的清查還範圍擴及到了公設的財團法人以及公營事業，那也引起部分的基層反彈，不曉得說這部分總統怎麼來看？謝謝。軍公教服公職，對國家有忠誠義務，特別是國家面對來自中國的文攻武嚇、統戰滲透越來越嚴重，那麼在這種狀況之下，政府對軍公教人員啊做出清查，這是有其必要。這個也我也有啊聽到不少公務人員的反應，啊認為這是提供機會給他們對這塊土地表達他們的愛心。我感覺伊這個回答袂䆀，嘿，因為咱講著這個議題時陣，當然我嘛會足生氣啦。毋過就是伊的回答就是講，伊嘛有聽著另外一邊，就是講這个軍公教的，伊聽著講啊，咱欲來看講來調查講，就是有偌濟人你有中國身份證的，吼，你若有中國身份證的，你就袂使閣做中公務人員啊，嘿，來取消啊，就是取消台中華民國的國籍，就你就轉去中國嘛，你就去做中國人嘛。啊，若無你就愛放捒遐个中國的國籍嘛，吼。我感覺就是伊提出的解說理由，就是講伊嘛有聽著另外一邊，吼，就是講知影講這擺欲來調查的時陣，伊就講哦，按呢這誠好，我會當表示講，就是我就是愛台灣，無欲做中國人。我感覺伊講這个來做反應，抑是講算是講對這个問題的另外一面的觀點，我感覺這誠好。所以你若做公務人員的時陣，當然你是入去這个政府這个體制內底，欲服務這个社會嘛。吼，準算講，咱這擺講，你這是外來政權，啊，毋過你這擺你無中國遐你無土地啊，上濟就是金門馬祖嘛，係啊，吼啊，你這擺就是這个體制，佇這个土地頂懸，你欲做公務人員，你就是愛服務這个土地嘛，你無可能講我做中華民國的行政人員、公務人員，我服務中國，這其實足奇怪，因為彼个土地這擺毋是你的管區，彼个土地毋是你欲服務的對象，所以這是誠足正常，就是一个足簡單的邏輯。你做這个土地頂懸的這个政權的公務人員，你就是愛服務這个土地，你無可能去服務中國，服務欲共這个土地欺負的政權，就是這是真簡單的邏輯。吼，所以我感覺伊按呢講就是，啊，這根本就毋是問題。伊遐爾簡單回答的，彼个邏輯就是講，這毋是足大的問題啊！你佇這个土地頂懸的政權服務，你就是愛服務這个土地，就是遐爾簡單，無遐複雜。嘿，我感覺伊按呢回答是讚，好。是。第三題，ET 的本和，在第一排。總統你好，ET Today 的陶本和，請教一下，就是剛剛總統也有提到說，最近有部分的台灣藝人，跟媒體的集團二代有在網絡上傳發一些中國的官方文宣，那內容上主要是稱我們不是一個國家。那過去總統上任的時候，其實有提到說，希望國人能夠體諒。那這一次總統你會怎麼看待這件事情？那另外就是說，國台辦最近有批評民進黨政府針對這件事情說，針對台灣政府對台灣藝人的查處，那是剝奪思想自由。那請教總統，你會怎麼看待一個沒有自由的國家，在一個自由的國家裡面，利用或操作言論自由的行為？謝謝。嗯，這個記者本身的問題問得誠好啦。我們是很清楚，就是台灣的藝人在中國發展事業，在中國的壓力之下，的確有不容易的地方。但是我們也希望在中國發展事業的藝人，啊，也能夠尊重啊國家利益，還有尊重這塊土地上人民的感情，那也要珍惜這塊土地曾經生養他們，讓他們具備現在的表演專業。對啊，這嘛是一個足簡單的邏輯啊。其實我感覺就是，伊這個邏輯就是攏是彼種，你毋免用啥物足深的政治的思考，抑是講用啥物理論，毋免啊。就是這馬對面你欲去發展的彼個國家，當咧共你出世、共你照顧、共你請養的土地、社會，咧欺負、咧糟蹋。啊！你欲去遐發展，你閣愛配合𪜶做痞想家己的國家、家己出世的這个社會的話，你閣共配合，按呢你敢會感覺足奇怪？就是這本身就毋對。若準對方是一个相對民主的國家，因為這狀況可能無啥可能。準算講𪜶遐嘛是一个民主的社會，伊共你要求的時陣，你應該愛拒絕。正常人攏會拒絕，欸，你袂，你哪會叫我去痞想我家己的國家？按呢毋對啊！就是這是一个基本做人的一个基本的態度爾呢。啊，你願意去配合啊？講這種話，你閣欲愛轉來用健保，閣欲轉來享受遮个民主的生活，啊，你閣欲趁遐个錢，按呢你足自私，你知無？你敢袂感覺講你家己足自私？就是為著你敢若為著家己好爾，為著家己欲趁錢，你攏無去想著講啊，我按呢講對台灣的人會有啥物影響？嘿啊，你這就是干焦自私爾，就像彼个啥物范瑋琪啊，彼款的啊，對無？啊，最近毋是彼個吳慷仁走去中國啊，講啥物啊？台灣遮無啥發展啊，啊，這馬尾手嘛是閣恬恬轉來啊，嘿啊，𪜶遮的人，你咧創啥？彼張韶涵嘛是嘛，嘿啊，我知影彼个林志玲以早嘛捌按呢，欸，林志玲欸，拜託欸，林志玲你𪜶兜毋是聽講是啥物就支持民進黨的，就支持台派的啊，查某囝為著欲趁錢啊，嫁一個日本人了後，就講按呢講，就就是講按呢會當閃過咱對伊批評哦，啊，敢會想啊傷媠？嘿啊。一定要共同珍惜國家，珍惜這塊土地，珍惜我們生活的民主自由的方式，這個是最好的解決方式。那至於國台辦的說法，這個陸委會已經有評論過，啊，我就不再重複。我感覺伊按呢回應誠好，就是啊，國台辦是伊彼个佇中國吼，伊的彼个坎站，彼个政府單位的坎站，無需要總統來共回應啦。啊，這其實是一个算是一个眉角啦，就是講，你欲愛我回答你的問題，上無你愛是總統啦。啊，中國敢有總統？伊彼總統敢是人民選的？就是伊是用這種方式去處理啊。所以國台辦伊共透過這種回答的方式，共國台辦這個單位伊的坎站，共伊降甲降落去啦。就是講，中國遐欲操作，就是講國台辦的發言人就會當直接共你總統對話，所以你總統嘛無算啥啦，就是伊欲操作這種感覺啊，嘿，啊所以賴總統伊就是講哦，按呢，所以國台辦彼份啊，彼个陸委會來處理就好啊。啊，陸委會這事實上，咱嘛感覺陸委會這實在是足老的一個組織啦。啥物叫做大陸委員會？就中國委員會嘛，處理佮中國的關係嘛。啊，閣啥物大陸？啊，你敢欲處理美洲大陸的代誌，抑是歐洲大陸的代誌，抑是彼个啥物澳洲大陸？敢有處理到無仝的大陸？無啊，啊，就中國啊。所以其實陸委會，你就改做中國委員會就好啊。中國事務處理委員會嘛，嘿啊，你改按呢，改按呢，毋是足清楚？毋免閣佇遐啥物兩岸，彼啥物大陸，傷譀，對無？中華民國體制就是按呢，伊攏用這種予你三無，啊，予伊較好操作，予伊會當烏白解說這種號名，對無？所以閣一個理由，中華民國是毋是愛結束？彼個體制是毋是愛結束？是，因為時間上還有餘裕，我們是不是現場再多開放兩題？中央社的桂香。總統你好，我是中央社記者溫桂香。總統，我想請教，今年您剛有提到，就是說今年是那個世界那個二次世界大戰80週年，那明天呢，也是中國紀念反分裂國家法20週年，所以我想要請教總統的，就是說，今天預料呢，大家觀察明天大概全國人大委員長，甚至說可能提高規格，由中共總書記親自來發表談話。那談話的內容也預料可能是重申懲獨，甚至強化文攻武嚇。想請教一下總統，就是說國安高層會議是否就此情勢有做一些研析或應對的方案？謝謝。好，今天的國安高層會議，剛剛我已經說明，是為了因應來自中國以併吞台灣為目標的滲透統戰，針對各類型威脅，以積極作為來確保國家主權，確保國人民主自由的生活方式不受到危害。啊，因此我們才召開這個國安高層會議。那不管明天中國舉辦何種活動，由誰來舉辦，我都非常希望透過今天的台灣的國安高層會議，能夠各部會啊政府各個單位都能夠更加凝聚積極的做法，也讓國人能夠了解，更進一步了解中國不管他說什麼，併吞台灣啊，消滅中華民國的決心是不會改變的。啊，我也非常希望能夠跟全國人民一起努力。對，我講伊的回答攏足簡單，就是講你若欲共扇喙皮，就是直接共扇落就對啊，免解說遐濟啦。簡單講就是按呢啦，就是無我毋管你這馬中國佇國際上佮記者講啥物話啊，辦啥物啥物說明會，抑是講𪜶開啥物會，伊攏足簡單嘛。對台灣講著台灣的代誌，伊就是毋管按怎，伊就是欲共你食落，伊就是欲共你欺負，共你吞掉，共你糟蹋，共你拍，用各種方式共你拍，共你滲透，予你亂，就是伊的目的足清楚、足明顯的。所以用上簡單的邏輯、上簡單的方式去理解就會使啊，因為𪜶已經做足久啊，而且彼個應效嘛已經有啊，所以咱這馬就是用上簡單方式去知影講好，咱就是共定性啦，這個叫做定性啊，就是講伊就是咱的敵人，所以毋管伊按怎講、按怎做，伊的目的就是欲愛咱予𪜶食去，抑是欲共咱欺負過，共咱拍、共咱糟蹋按呢，共咱滲透，予咱亂，遮的代誌攏足清楚了，其實咱毋免講遐濟啊。嘿啊，𪜶講啥物就好，咱知影啊。看講𪜶想欲按怎做就好啊。啊，𪜶後一步會是啥物，所以咱欲按怎反應，就是這馬𪜶咧做的，賴清德伊咧做的代誌就是按呢，所以先共伊的遮的做佮國安相關的人，遮的單位，先共𪜶逐家攏講好勢，吼，知影講好，紲落來有啥物啥物狀況欲按怎反應，就是討論遮的代誌就好。啊，伊頭前遐有講幾仔點，我想就是若是台灣人會聽有我咧講啥的台灣人，吼，你就彼落看新聞，就有足濟所在攏有人共你整理啊，就是伊講話內容，嘿，好啊，咱紲來繼續聽啦吼。是，時間的關係，我們開放最後一題，自由的陳雲。總統好，我是自由時報記者陳雲。那我想請教總統，就是您剛剛有在談話中把中國定義為境外敵對勢力，那會不會擔心這樣的用詞升高雙方對立情勢？好，謝謝。我們是民主國家，作為區域負責任的一員，台灣從來都不會是升高情勢的那一方，而是致力於區域安全穩定的力量。而因為根據我國的反滲透法的定義，所謂的境外敵對勢力，指的是和我國交戰、武力對峙，或是主張採取非和平手段危害我國主權的國家、政治實體或者是團體。因此呢，根據這麼多年來中國對台灣所進行的文攻武嚇、統戰滲透，其實可以清楚看得出來，完全符合反滲透法的定義。中國是台灣境外的敵對勢力。就是按呢，就是按呢。毋過較拍算是，伊用的是反滲透法，反滲透，反滲透法。啊，這個法律就是伊有一個期間啦，就是講有選舉期間啊，敢若是選舉進前，抑是偌久？就是這我無特別去研究，啊，毋過就是伊這套法律的定義有一個時間的限制。啊，毋過進前吼，2018年彼陣啊，應該2018、2019，彼陣啊，就是基進黨吼，基進黨佮彼當陣彼個這馬烏熊學院的兩位彼個創辦人，彼個何庭輝佮沈碧陽吼，佮𪜶閣有彼當陣閣有一個游美女佮林靜儀，這幾個就是一個有的是學者，有的是政黨，啊有的是民進黨的委員，吼，就是彼陣啊，𪜶就是有欲殺這個所謂的代理人法，吼，啊全名叫做境外勢力透明法，啥物？彼名足長啦，嘿，啊簡單講就是代理人法，代理人法，啊啥物是代理人法？就是講你的資金是對外國投資啊，來到台灣做宣傳的代誌，毋管是做生意，抑是任何，就是誠做廣告欲宣傳的，你的資金來源攏愛公開，哦，攏愛透明，嘿，就是遐爾簡單。代理的嘛，台灣彼個資金對外口來，啊，台灣是啥物人咧做？啊，資金是對外國的佗一間公司，啊，彼個公司會伊會設佇佗位，吼，遮个資訊攏愛公開，攏愛予觀眾看，實際上看著的人，攏愛予𪜶知影，吼。彼當陣就是欲做這個，啊，是按怎欲做這個？就是因為美國佮澳洲攏有這部法律，吼。雖然講無仝的國家有無仝，會立啊無仝的規定，毋過就是彼個原則就是按呢，對外國來的，毋是咱家己國家的廣告，吼，資源對佗位來，啊，公司是啥物人，負責人啥物人，彼攏愛公開，嘿，攏愛予人會當足簡單就揣著，就是這法律會當避免著，吼，遮個做廣告的國家是欲共你的，欲破壞你的國家體制，吼啊，平常時就是講，毋是欲共你相戰的國家，伊投資的，吼，彼就變做是講，欸，我想無我知影這個物件是啥物人支持的，啥物人製造，抑是講啥物人佇拍這個廣告，吼，想無我會當知影。比如講，我若是彼落 iPhone，伊就愛寫講啊，伊彼個公司是佗位，啊是佗一國家的，吼啊，這基本上因為這足出名，所以咱知知啦。啊，欲揣嘛足好揣，啊，毋過就是一寡無的確我毋知足要意啥物物件，我想欲知影講這個物件是對佗位來的，是佗一間公司做的，抑是講啥人放這個廣告予我看，啊，予我想欲去買，嘿，這攏會使透過代理人法來處理，要求愛公開。按呢，中國若欲支持一寡網銃也好，抑是欲調過伊卖一寡足老的物件，内底有藏中国的监视的设备，吼，攏會當揣著。啊，毋過就是彼當陣就是無欲處理，吼，民進黨彼當陣，彼個立法院的召集人就是彼個郭建明嘛，伊就講啊，彼當陣台灣猶閣有足濟台商佇中國啊，按呢伊的資金若是欲透明，伊可能就無法度做生理啦，就是顧慮著一寡這款類似的代誌啦，所以伊就無欲殺。啊，就講啊，反滲透法就會使啊，欸，若是真正有效，袂搞到這馬，猶閣按呢，嘿，啊，這實在是，啊，毋過這馬賴清德按呢講，就是伊就是用反滲透法內底定義去決定來公開說明，吼，講中國就是法律內底定義所謂的境外對敵的勢力，抑是國家，按呢對，按呢講誠好啊，就是足簡單嘛，欲理解，予民眾聽有直接會當理解的解說，按呢就好啊。上無咱知影咱啥物人咧共咱欺負啊，嘿啊。是，謝謝各位媒體朋友們，我們的記者會到這裡結束。好，好啊，咱紲落來來看彼個，這個過來台灣啦吼，咱這馬來講這個過來台灣這個中國人，吼，伊叫做啥物雅雅，吼啊伊就是佇社交媒體頂懸就會講一寡伊欲佮中國統一啦，啊台灣人按怎按怎，就痞傷咱台灣的的話啦，啊，所以對，欸，我看一下哦，先看看尾手伊的處置是按怎。那個哦，我先跟大家報告一下，移民署呢依法行政，哈，完全沒有脫離啊一個國家公務員應該處理的各項事項。那對於雅雅她的行政處分，我們也從來沒有變動過，哈。那很遺憾的呢，雅雅她自己在網路上面所說的言論，今非昨是，或者說是今是昨非，我們無法來肯定他哪一項是對的。但是處分出去就是出去了哈。那相關的處分的行政程序上面的部分的話，我請我們的法制處長跟大家來回應一下好嗎？那個來處長。各位女士，好，各位女士先生，有關於這個雅雅的這個行政處分的部分啊，我們就是按照就是那個大陸地區人民在他們地區的一親居留、長期居留及你看伊閣講大陸地區，伊就無無講中國，閣欲講大陸地區。一親居留部分就廢止，這是一個行政處分。然後廢止了以後，然後我們就再按照所謂的兩岸條例的18條的第一項，應該是第二款，就因為他原來廢止，他原來的那個居停留，就是已經廢止了以後，因此就由我們就是說，我們限定他10天內，就是那個出境。然後這個處分上頭來講的話，根據行政程序法的110條來講的話，我送達當事人以後就已經產生了他。你會當聽這個人伊講話的腔，就會當了解知影講𪜶厝內環境大概是按怎。你看伊講中國話是的彼個腔，就是有小賰，猶閣賰一絲絲仔彼種為中國來的彼種腔啦。嘿啊，啊，無的確伊，你共問講，欸，你敢會曉講？你敢會曉講台灣話，抑是講講台灣的客語啥話無？無的確伊是會曉的。啊，毋過伊的環，伊的厝內環境，伊的頂一緣爸爸媽媽，真有可能就是為中國來的。伊咧講話，講中國話，尤其是講中國話彼個腔，欲按怎講，誠順啊。嘿，我毋是去，毋是共歧視啦，因為伊嘛算是替政府做工課的人，就是公務人員。啊，伊的背景，家庭背景，其實會當為伊講話聲音加減聽會出來。效力以上。所以是25號。嗯，時間上頭。我想是這樣子，我還是一再跟大家強調一下，第一個，在行政處分的10天內，請他自行離境；10天以外的話，就是強制離境。欸，你看，欸，劉世鋒就是伊的彼個，伊的中國話腔就無，佮伊無啥仝款。啊，伊講彼個管制的啥物10天以內，就是彼個十，你聽伊咧管制的時陣，有較，欲按怎講，較刁故意，較大力。彼就是因為原底，伊可能原底的環境其實欲念這個音較歹念，所以彼個十就是彼個喙型就愛十十，伊愛愛管制彼愛足大力，啊無像無像彼個中國人彼個足明顯，啊10天，就是彼個𪜶伊對𪜶來講，彼足簡單，因為彼足慣勢。嘿，啊毋過就是台灣人欲講管制的聲音，有影是會較困難，所以彼個腔就真正是無無仝啦，完全無仝啦。嘿，所以這聽其實聽會出來。所以我們強調的是十天內，哪一天我們無法跟各位告知，因為我們不曉得他什麼時候要買機票，好嗎？但是還是一樣，第一個雅雅在台灣的安全啊，仍然是我們認為站在公務機關裡面，台灣是一個有法治的國家，我們還是希望他能夠安全離境為原則，所以恕我們無法告知他是什麼時候要離境，只是按照行政處分的方式，有自行離境跟強制離境兩種。對第二題就是目前的其他的案件的進展。現在這樣子，我們只能做一下通案，好嗎？哈，在查證中的對象呢，到目前為止大約是四十多人，四十多人哈。然後經過移民署依照相關規定，哈，同時我們也是有跟其他的部會來做跨部會的審查，已經通報給戶政事務所，並且廢止當事人戶籍者有十四個人，十四個人。好，因為一個刁故意十十，啊！伊頭前講彼個啥物，有一個從來沒有變動過哈。那很遺憾的呢，雅雅她自己在網路上面所說的言論，今非昨是，或者說是今是昨。嘿，對，就是這四個字的所謂的成語啦，吼，彼個四字的一個詞。啊，中國足濟這種詞嘛，啊，就是你看，我感覺這是一個現象，誠趣味，就是台灣人對這種原底中國人足捷用，啊，戰後中華民國教育一直咧共咱教這種物件，叫咱愛背，吼，啊，你叫咱愛寫作文的時陣愛用的物件，這馬少年人愈來愈袂曉用啊。我感覺這是一個好的所在，就是講，就是中國語佇台灣愈來愈走精去，我感覺對這對我來講好啊，誠好啊。中國話愈來愈無像中國話誠好，啊，毋過就是另外一個歹的，就是講台灣少年人這馬伊咧講中國話愈來愈像中國人，啊，這就是歹，就是中華民國共咱教的彼套中國話是愈來愈走精，愈愈愈嘿愈欲按怎講散去啊！吼，彼個原本伊種欲要求愛字正腔圓，啊，閣愛彼個哦，彼個。知書達理，就是你愛捌遐足濟中國文化的物件，就是彼愈來愈無去啊。啊，毋過愈來愈倚中國人，嘿，啊，這是一個現象。啊，我所以我認為，就是佇這個現象內底，其實咱愛政府嘛愛去做，就是予少年人認捌著中國的中國話，毋是咱的母語。吼，你欲講台灣的這種華語啦，你烏白愈愈講愈走精，我想就是，啊，彼真正是擋𪜶袂牢啦。啊，毋過政府愛去做的是，予少年人製造較好的母語環境，中國話以外、華語以外的台灣母語的環境，按呢，予𪜶來學這個語言，愈來愈濟人來使用這個語言，按呢，伊才會沓沓仔共華語這个物件，就是變做是毋是上要緊，對𪜶來講毋是上要緊的語言。我感覺這層代誌應該愛做，啊，毋過就是因為這馬規个政府體制，伊無法度放捒這个物件，伊嘛無法度按呢去思考，因為𪜶佮中國人彼個利益關係就是牽袂，欲按怎講，已經牽甲規个攏合做伙啊，抑是講無法度真正去做一層代誌，共伊切開。哦，我的切開毋是完全無欲用啦，因為你欲叫共伊完全無欲用，彼真惡做啦。啊，毋過上無是你愛你咧講這個語言時，你愛有彼個意識講，我愛盡量加講其他的台灣的母語，莫閣一直講中國話，嘿，愛有這個意識啦。若若無按呢做吼，母語完全是無救，嘿啊。好啊，這是這是咱的內政部，欸，應該是內政部長啊，是毋是？來來來，叫做內政部長。好，內政部長伊佇處理這件代誌啊，這是今仔日21嘛，這是昨的昨的吼啊，咱咱看咱看彼個彼個中國人伊是按怎講？雖然我足冊足無想欲看，閣聯合利劍2024 A 演習，各位從地圖我們就可以看得出來，台島周邊已經被圍了一個嚴嚴實實，海域空域都是插翅難飛。這場軍演絕對是迄今為止威懾力最強、最具攻勢的演習。也許明天早上醒來，寶島上已經插滿了五星紅旗，想想都讓人開心。 Fuck. Go eat shit！去食屎啦！這張咱會當，咱會當共伊翕相起來啦，就是講，就是無怪予人趕出去嘛。你佇台灣講這種話，你你你你討皮疼嘛？吼，對無？中國人都讓人開心。5月23日至24日，中國人民解放軍東部戰區組織戰區的陸軍、海軍、空軍、火箭軍等兵力啊，為台島周邊展開聯合利劍2024 A，就可以看得出來，插翅難飛。而且組合你們都看都是繁體字，看不懂嗎？欸，全部用的都是海報，全部用的都是繁組合，你們都看了嗎？海報全部用的都是繁體字。欸，袂䆀哦，而且東部戰區發布的粵海殺氣組合，你們都看了嗎？海報全部用的都是繁體字，這是害怕老賴們看不懂嗎？特地用的，真的是很細節，用的真的是很細節，用的都是繁體字，這是害怕老賴們看不懂嗎？哦，這我真正愛共伊翕相起來，就是你看，𪜶就是利用講中文、中國話。台灣人佮中國人就是攏看有嘛，聽嘛聽有啊，啊所以你你欲按怎，就是𪜶真正就是利用這點咧共你共你騙啊，共你欲按怎共你成啦。我我感覺成對我來講是無啥路用，因為我一个聽伊的聲音，看伊的簡體字，其實我就直接我就跳過啊，我就袂去插伊。啊，毋過𪜶就是按呢共你騙啊，咧共台灣人騙啊。係啊，台灣人猶閣足濟人攏想無呢。哦，特地用的真的是很細節。這場軍演絕對是迄今為止威懾力最強、最具攻勢的演習，捍衛國家主權，時刻準備着。也許明天早上醒來，寶島上已經插滿了五星紅旗，想想都讓人開心。哦，就是我我想看這個影片，咱就無啥話好講啊。就是伊這足明顯嘛，啊，佮進前彼個啥物鍾明軒彼個仝款嘛，就是哦，彼個蔡英文選舉的時陣，閣揣伊佮伊佇遐麻吉麻吉吼，啊尾手欸，嘿嘿，伊就舞這套，吼，啊，這種這種這種人真正是我毋知欲講啥，就三好加一好，四好。好，牽少。好啊，後有一個話題啦，吼，後有一個話題就是較這兩工的代誌啦。我會記得我看著的時陣是昨昨暗時的款哦，吼，昨暗時就是看著講有人掠包，吼，彼個，哦，你看遮下底遮寫，我共畫面放較大，吼，遮。吼，啊，這就是起訴，應該是起訴彼個張顯耀，張顯耀啦，吼，應該是起訴伊，按呢，欸，嘛是起訴郭台銘啊。OK，按呢，我無確定講這這个起訴書是是起訴郭台銘，還是起訴彼个張顯耀啦？就是，我就是你看郭台銘伊2002，伊閣伊閣選總統嘛，對無？講欲佮彼个郭文哲佮馬英九𪜶遐的人欲做伙欲撨選總統的候選人，啊，想袂到講伊竟然是按怎？伊講，哦，伊願意進一步向望欲簽和平協議，哦，欲願意做彼个。伊中讓讓一屆啦，讓幾屆按呢一个空按呢，啊，彼內底就是習近平，欸，習近平嘛，習近平，吼，伊的名嘛，徹底解決和平解決台海問題，啊，予伊吼，就是講伊這是為著欲予伊，予這个讓芳讓讓空這个內底的人。吼，會當提著這个 Nobel Peace Prize，吼，就是郭台銘伊捌按呢講啦，吼，伊捌按呢主張啦，就是寫予你看哦，郭台銘捌透過張顯耀，哦，欲寫寫一一張批啦，伊攏用這種啥物上書，這種用彼種。封建的名詞，封建的詞，有夠譀，真正共當做皇帝咧拜。就講伊希望佮中國簽和平協議啊，就講話伊，或者講伊伊若選著總統，就是欲替替習近平平做這層代誌啊。吼啊，這有偌夭壽你知無？就是，欸，我知影講。欸，之前郭台銘講欲選的時陣，我捌聽一寡序大人哦，𪜶都認為講哦，郭台銘是一个做生意誠成功的的人啊，所以哦，伊當做按呢，所以表示講伊講的應該是有一寡道理呢，咱愛共支持呢，這款人，咱咱愛共相聽啊。啊，伊的新伊的彼个廣告嘛做甲足大，就是四界攏會當看著彼个公車啦，伊閣有會做一寡所在，予人簽彼个連書嘛，連書。嘿啊！啊伊想袂到講這擺煏空予煏空講伊捌按呢講啊，所以咱來看伊是啥物款人吼，來看這這是伊伊宣布欲欲欲欲選總統的款。啊對，伊宣布欲選總統，咱來看伊按怎講啦吼。中共政權要說你不聽我的話，我把你鴻海財產沒收。我說 Yes，please。Do it，如果我犧牲我個人的財產，他不要來打台灣，我願意重新做我的模具工人。至於副手郭台銘心裡，哎，咱咱敢聽得出來，就是伊按呢講，就是這馬當然咱是這馬事後啦，閣知影這个證據了後，閣倒轉去看，就是所以伊彼當陣到底按呢，伊佇是欲講啥？伊的意思就是講，伊就是甘願，吼。你錢錢撒去，我的財產啊，你攏提去無要緊，啊，我就繼續做我的，啊，彼意思講，統一了後，伊就是繼續做伊的工課，伊會當繼續趁錢啦。咱知按呢，敢知影伊咧想啥？伊咧想的就是講，無要緊，我這馬犧牲這个錢，啊，我為著的是欲我愛我，你共台灣統一提提倒轉去了後，我會當繼續做我的生意啦。啊，這个這叫做啥？這就是特權啊！這毋是特權，這是啥？伊用這个物件欲共伊換啦，伊用這个條件共伊換啦，對啊，有有夠譀的，這公開利用台灣的媒體，啊，共中國發聲，啊這，這這這叫做啥？這叫做啥？公開欲共中國政權，就是討討特權啊！啊，投予伊的人，我毋知伊是咧想啥。毋知彼頭殼內底到底是偌大空按呢？哎，好啊，尾手吼，尾手這个伊退選，就是超甲尾手退選嘛，吼，咱看看伊按怎講。另外來關心到的是，鴻海集團創辦人郭台銘在登記參選總統截止前的3小時，宣布退出2024總統大選。他發出聲明表示：“人退志不退，一定要贏，一定要完成政黨政權輪替哦。”而他的副手賴佩霞也發文，郭董今日的暫停見證了他的氣度，也是為了能讓大家繼續並肩同行。講著這个，拄這馬講著彼个賴賴佩霞，吼，彼个賴佩霞，啊，這我毋知影大家敢對伊敢有熟似啦，啊，伊伊以早捌是演員嘛，算有出名的款啊，啊，尾手尾手敢若就是走去舞彼个心靈課程啦，啊，舞彼心靈課程，啊，我知影的是講，就是台灣啊，像是。伊家己經營啦，啊嘛，彼个箍仔嘛是共鋪做是講彼个心靈導師代言人彼款的，就是講一寡課程啦，一寡較會講啊女性愛愛徛出來啊，女性愛做主啊，彼款的彼種冊，吼啊，彼種女性的課程，抑是一寡心靈課程，若有伊伊攏會走去共人代言啊，吼較出名的，抑是彼種。為外國來遐个所謂的心靈導師，啊，伊就會去遐插一跤按呢，嘿，啊，伊本人敢真正有才調？我想，彼毋是有才調無才調的問題，就是伊伊彼个箍仔內底攏是啥物款人？啊，我我簡單講啊，中國國民黨的箍仔，啊，過來就是彼種有錢人的有錢人的囡仔啊。伊無欲插政治，啊，就是就是咧耍彼種遊戲啊。心靈課程的彼个遊戲箍仔內底，大部分攏是這款人足濟啊。因為我以前嘛捌參加參加過小過一段期間，啊，內底啥物款人大概啊攏有看過啊。啊，我嘛捌有一擺佇市政府捷運站對面有一間。心靈課程的空間，這馬敢若猶閣佇咧，嘿，我捌佇遐就拄過賴佩霞，嘿，啊，彼當陣伊就是遐咧做伊的瑜伽，無你就是，無你就是按呢，啊，賴佩霞伊，你看伊為著郭台銘，毋是閣放捒伊的彼个美國的國籍，嘿啊，真正是戇戇，啊，伊願意配合。有一項代誌吼，我毋知大家敢毋知影，就是賴佩霞伊佇中國遐開心靈課程，其實開不止大的款哦。嘿啊，伊有一个一个形象嘛，就是講心靈導師，抑是講足𠢕講這種較心靈的、較共安慰的、共女性的主強調女性嘛是愛家己做主彼款的這種主題講座。甚至是紹介一寡外國外國的心靈導師，啊去到遐上課，啊伊當做翻譯，抑是做彼个導師共𪜶兩个做伙上課彼款的課程。其實就我知影，佇差不多十幾冬進前，中國佇台灣開課，你可能一一屆課程開拜六禮拜兩工，吼按呢若若準是2萬箍3萬箍。吼，規工的，啊，過有的閣會當過暝，2萬箍3萬箍，你去到中國遐，有可能是三倍價數，2倍到3倍價數，按呢咧收的哦，按呢咧趁的哦，吼，啊，彼當陣足濟足濟足濟，佇台灣嘛有咧開這種課的人，攏走去中國去考中國的心靈，啥物身心。身心課程的認證，我我我袂記得，因為彼个文件我有看過，因為彼當陣就是有一寡朋友有欲去遐開這種心靈課程，啊，毋過𪜶遐彼當陣就開始有管較嚴格，就是講你愛開這種課程，你愛提著認證啊。佇中國這種認證，就是𪜶的官員欲趁錢，嘿，就是遐爾，就是遐爾簡單。啊，彼個報名費毋知偌濟，我袂記啊。就是，嘿啊，彼當陣我閣有提著彼個文件，就是欲考認彼個認證的一寡規定。嘿啊，尾想毋知擲去佗位。啊，像我知，我彼當陣知影，台灣有一個叫做啥物？謝明杰，謝明杰，啊，伊有出冊寫啥物老神在在，嘿啊，反正就是彼个伊的形象的理路，佮以早有一个嘛是啥物做美國啦，佇美國遐有彼種類似通靈會當通通彼个耶穌，啊，就講伊會當佮耶穌直接對話，啊，就共伊佮耶穌的對話寫出來，彼種名稱有不止不止濟啊，有幾仔个啊。彼个台灣彼个謝明杰，彼當陣伊的彼个起來出名的彼个路線嘛是類似按呢。啊，我彼當陣有看著，就知影講彼個謝明杰伊有就有咧主張講伊嘛有欲去考彼，啊，毋知有考著無考著。伊這馬若像是抑閣佇台灣啦，無無，我毋知影講伊去到去中國遐敢有順利，所以彼是佇彼个科學內底嘛是一个算有出名的人啦，吼，台灣的心靈課程科學內底嘛算有名的人。啊，彼陣啊，逐家攏咧痟去中國啦，欲去考彼个考試啊，去中國趁錢。因為你開課一擺就會當兩三倍價銷，而且𪜶遐咧招學生的時陣，就是台灣遮你可能愛開足濟時間去敲電話去招生啊，招二三十个，吼，三四十个。啊，中國遐。伊一个教授就會當予你100个佇內底，啊！伊招生有當時閣會超過，因為遐人人14億人，啊！你台灣2300萬人，欲按怎佮人比？𪜶凊彩凊彩招一擺就是，毋是毋若是成十个，抑是成百个啊？嘿啊！啊！你就知影彼偌好趁，對無？有夠好趁的啦！啊，𪜶彼內底嘛足恐怖，就是講伊彼學生內底有攏有彼個。中國共產黨的的警察，秘密警察，𪜶攏會秘佇內底，共你看，看你彼个課程內底上課敢有講一寡有的無的啊，啥物台獨啊，抑是講反中國的一寡言論，抑是𪜶的政府無法度接受的言論，𪜶攏會共你控制，共你監視啦。嘿，所以彼个代價就是按呢，你欲趁彼个錢，你就愛你愛足細膩，你愛講𪜶會接受的話，啊，其他的你袂使袂講。所以大部分去到遐，攏毋敢講一寡較，就是你的話攏毋敢講甲足真啊，攏愛講一寡較虛的。啊，心靈的物件就是哦，你的原型啊，抑是講你的自我啦、ego 啦，抑是講講這種虛的物件。嘿，啊，賴背下就是按呢，彼个步驟。啊，你看。蔡英文彼當陣做總統的時陣，伊閣去演彼个戲劇，吼啊！伊演的彼个角色就是咧演蔡英文嘛。我講較直的，就是演蔡英文嘛。所以你看，這款人，啊，彼當陣彼个戲劇出來時，大家哇！彼个賴佩霞就是咧演蔡英文，伊就是代表蔡英文彼个角色，伊就是徛佇台灣的角佇彼个角度，啊，尾首伊就去選做郭台銘的副總統。你看，台灣人偌好使人，就是遮爾簡單。啊，中國伊嘛無咧創的，因為就是直遮爾直接，就是欲共你騙，啊，你閣戇戇共伊予伊騙，嘿，就是按呢。登記參選前一刻，柯文哲再到郭台銘家。郭台銘副手賴佩霞也到了，談了近一個小時。參選登記的最後一天，柯文哲、侯友宜完成登記。郭粉守候在中選會等着郭董來，但下午2點，郭董發布退選聲明，聲明裡提及成大事者不計毀譽，為了中華民國的未來，選擇成全。人退志不退，還是希望能完成政權輪替。你看。改變台灣，柯文哲留言感謝郭董，說自己一定會贏。郭台銘也秒回一個愛心圖案。好，咱來看，伊伊寫這到底是咧寫啥吼？咱咱若這馬來倒轉去看啊，伊這馬閣講這伊退選的時陣，伊嘛是講，伊其實伊講的話是差不多的，啊，毋過伊的意思是啥？伊的意思嘛是仝款啊，就是講，伊不管按怎，伊犧牲偌濟攏無要緊，伊的目的是欲共郭台銘，毋是欲欲共彼個民進黨救落來。民進黨若落來了，中國中國政府伊嘛知影講，台灣人其實無其他的選擇。台灣人這馬你若欲收復台灣，你較欲愛主張講台灣人的主權，台灣人愛有無欲做中國人，無欲予中國政府管，你敢若一個通仔通仔鬥爾，就是民進黨，伊嘛知影，所以伊的目標就是共民進黨救落來了後，其他的啥物中國國民黨啦，這毋免講啊，彼個時代力量啦，彼個台灣民眾黨啦，時代力量彼當陣嘛無彼個實力會當去佮柯文哲爭彼個總統的位嘛，吼，佮民進黨伊完全袂得比嘛，伊彼個柯文哲的資源就是誠明顯嘛，吼，這咱知我我想咱講知影，彼個資源是為佗位來，好，所以伊的目標就是我若無無法度選著，無法度出來選總統，啊上無共民進黨救來，救來了，你中共嘛是贏嘛，你中中國政府嘛是贏嘛，你嘛是會當，反正你下跤毋知，毋管是柯文哲去，抑是中國國民黨去，你中國攏有才調影響𪜶，叫𪜶做佮中國統一的代誌，就是按呢啊。所以伊這句話就是講，反正我。我無無選嘛，無要緊啊。反正我後壁我會當繼續做生意就好。伊的重點一直攏囥佇遮，其實伊足伊足清楚伊欲做啥。伊的重點就是好啊，無要緊啊。反正毋管你是啥物人出來選，莫予民進黨選掉。啊，過來就是我會當繼續做我的生意，佇中國趁錢。伊的目的就是按呢，伊足清楚，嘿啊，就是按呢，這這是敢若伊欲愛啊。台灣柯文哲留言感謝郭董，說他都變成歷史罪人了嘛。郭粉失望而歸，而郭台銘副手賴佩霞也表示，2024年確定不會出現在選票上了。整合破局是我們最難過的。郭董是一位實業家，今日這個暫停是為了繼續與大家。啊，這這個人賴佩霞就是其實伊無伊無需要捌這个代誌，伊無需無需要來捌這個政治的代誌，啊，毋過是是按怎？咱愛想的一一項代誌就是按怎伊會出來挺郭台銘，而且愛伊放棄美國的身份證哦，就是這實在是一個誠趣味。為啥物？伊有啥物理由？伊願意出來選這個？咱莫咱莫講，咱莫講伊有啥物愛國啦，抑是講哦對對啥物理念有認同？無啦。我實際講啦。你參加彼種心靈課程的人，真濟攏對一般世俗的這種代誌其實無啥興趣，真正會無啥興趣，因為伊遐個代誌攏，遐個人其實大部分攏咧批評啊，你這馬毋管你是佗一个政府啦，彼攏是假的啦，彼攏是一寡講白賊啊，攏是一寡五四三無烏白舞。其實𪜶會對一般的這種政府國家，其實𪜶會較濟是這種批評的。因為心靈的哇，彼個偌偉大咯，啊偌按呢啊殊勝咯，吼，這個佛教的用，彼個講話就講殊勝啦，抑是講啊，這個世間就是就是攏按呢啦，就是較濟是會按呢，啊，毋過實際上，伊哪會閣倒轉來欲來參與政治，欲來捌政治，甚至犧牲伊的美國身份證，美國身份證偌好用呢？美國身份證甚至比你摕中國身份證閣較好用呢？啊，伊出來選這鬥。哦，武這鬥伊嘛尾手嘛無出來選，伊犧牲誠濟哦。啊，伊是用啥物去換？我感覺這實在是真趣味啊！啊，伊是按怎甘願欲按呢換？啊，咱嘛嘛，咱嘛愛知影伊佮伊佇中國遐个利益，反正不誠大。啊，是按怎伊願意按呢按呢出來算？一个是，敢會是有啥物任務？啊，任務的利益是啥？對啊，啊，若想較較簡單的，就是伊的目標，利益是啥物？伊對伊來講，伊本人上大的利益是啥物？嘿啊，哦，這就趣味啊。並肩同行。郭台銘支持者本來就是藍營的，哦，就是經濟藍比較多嘛。支持郭台銘的一定是經濟藍嘛。那你自己說，經濟藍要支持侯友宜、趙少康，還是要支持這個柯文哲嘛？郭台銘爭取藍營黨內提名失利後，好啦，啊，這個新聞就大概是按呢啦，就是伊參選到伊退選，啊，上尾手就是咱閣看一下這五個人啦吼。這馬這掠去關啊，啊，這馬這予逼空有問題啊，啊，這馬英九啦吼，馬英九有一擺我佇彼个蹛的這附近遮拄著伊咧掃街啦，陪彼个候選人咧掃街，啊，我就我騎後擺騎到一半，啊，就停路邊啊，就拄好停紅燈，啊，就我就徛起來，我騎後擺，我就彼个徛起來，我就對伊比這啦，講馬英九袂台，馬英九袂台，出袂台灣啊，嘿啊，就像這擺佇街仔路拄著伊，就會當共叫啊，共吵啊。哦啊，這个吼，這个是這擺上歹處理的啦，因為伊吼，我感覺有真濟警察就是可能無像伊按呢，吼，就是佇警察這个科仔內底，伊爬去到上懸的所在，啊，伊的利益，伊的團體其實嘛攏甲甲麻麻麻，所以你欲處理伊，直接歹處理啦。嘿，啊，毋過伊嘛無可能閣去選總統，台灣人袂去投予這款人。嘿，一个是伊這人看起來就毋是好人啊。嘿，這人看起來就毋是好人，彼毋是批評伊人格啥，就是你伊這個面，這個面吼，看起來就是都毋是啥物好人。啊，過來伊就真正毋是啥物好人。伊對我來講，就是乃攏會自焚這件代誌。伊若無提著蔣經國的命令，吼，無提著中國國民黨政府的命令去共乃攏逼，伊處理的過程當中，伊若無用彼種手路去共乃攏逼，乃攏嘛毋免自焚。乃攏上濟就是講，伊就是欲無欲接受中華民國欲共伊欲共伊掠嘛。伊就關佇伊的房間內底啊，伊的彼个啥編輯室內底，嘿，啊你若警察無去共放彼个啥物，伊彼當陣敢若是用彼个煙去欲共逼出來嘛，嘿啊，警察攏衝去弄門啊，吼，伊若無按呢做，乃攏嘛袂感覺講需要自焚，啊，而且乃攏自焚了後。這個人攏無受著啥物處罰呢？這個人攏無受著啥物處罰呢？哦，我知影啦，就是𪜶囝嘛是足早就過身啊，哦，敢若嘛是小死的，嘿，哈啊，這當然這是𪜶兜的代誌啦，這插我無佇代。我講你這個人，你共乃攏害死，逼甲伊需要用自焚這種方式來反應反抗，哦。這樣台灣人無可能投予這個人，這款人做總統啦，嘿啦，投予伊的吼，毋是毋知影啦，啊，就是本正就是中國國民黨支持者，嘿啊，這個人吼，我是毋知伊尾手伊落尾手會按怎啦，啊，毋過我咧想吼，這款人無可能有啥物傷好的報應啦。嘿啊，咱嘛知影講，伊佮𪜶某就是佇文化大學邊仔，吼，中國文化大學的邊仔起大厝嘛，起大樓啦，起大樓啊，租學生趁學生仔錢啊，彼个處理的方式嘛是有問題嘛，吼，所以這個人是按怎講？伊毋是好人。你看伊的面，我看伊的面，我就是無袂佮意這款人。啊，過來就是講伊做代誌，伊是警察，啊，閣做這種代誌，就是趁學生仔錢，啊，閣毋是完全合法的問題嘛。所以你感覺這個人敢是啥物正派的人？毋是，我知影有一寡警察系统內內底的人嘛無佮意伊啦。啊，毋過彼款人畢竟是少數，嘿。我是向望就是愈濟做警察的會當起來共反啊，兵營的遐彼個箍仔內底，共𪜶遐个代誌攏攑空出來，按呢是上好啦，共遐個人攏趕出去。嘿啊，欲做警察，欲保護台灣人，啊，結果你家己攏攏是彼彼種五四三的，敢會看字？好，啊，這個朱立倫哦，這這這咱就毋免講啊，逐家共逐家報一項代誌啦，就是朱立倫𪜶𪜶兜有做一个生意，就是彼个台咱台灣有的不遮愛啉米露嘛，彼个阿魯米罐仔的生意，好像是八成還是九成以上攏是𪜶𪜶兜的生意呢。所以我進前捌聽阮一个朋友講，你若佇台灣欲啉米露吼，莫莫啉阿魯米罐仔的，愛啉就啉彼个玻璃罐仔的，莫予朱立倫𪜶兜趁啊。嘿啦，這是報予逐家知影，看看你會當按怎去去去做啦。這我我是較無無遐堅持啊，因為我我有時嘛是會啉彼个彼个 Sapporo，毋是 Sapporo，是敢是 Sapporo？阿薩希啊，我我誠愛啉彼个 Asahi Dry 的秘魯，嘿，啊無就是啉彼个日本的恵比壽彼个彼个牌仔。因為我較愛啉這兩排，啊，這兩排我我無我我無真確定彼个阿魯米罐仔敢敢是𪜶兜佇處理的，有可能是啦，毋過就是我無法度。啊，我嘛毋是定啉啦吼，就是有想欲啉的時陣會買幾罐按呢。好，大概是按呢啦，所以咱頭起先今仔日就是為賴清德吼，頂兩禮拜3月13彼工賴清德國安會議了後，伊講的一寡說明吼，為遐來開始講到彼个過來台灣的中國人吼，佇遐講一寡五四三啊，聽講這陣仔有不止仔濟的啦，就是予人予人煏空嘛吼，就是啊，政府開始欲處理啊，我感覺這是好代誌，就是這項代誌早就應該愛處理，啊，毋過這擺才開始處理，啊，我感覺這嘛是咱投予賴清德上大的價值啦，就是講你上無自早你就是支持台獨，蔡英文無，蔡英文毋是支持台獨，蔡英文𪜶兜是在地較有錢的家族啊，吼啊，所以伊對這個體制較無遐爾有欲崩這個體制的這種意識，吼啊，當然伊伊是伊是追求追求所謂的進步價值較濟，吼，啊，毋過賴清德咱投予伊，伊自早就是主張台灣獨立，吼啊，伊雖然嘛是入去這個體制，講欲守護這個國家啦，吼啊，毋過我想就是咱看伊做的代誌，伊講的話，其實咱會當知影講，伊猶是共台灣囥佇頭頭前啦。啊，中華民國彼是無台灣，伊一定愛伊徛彼位啊，就一定愛做保護中華民國這個體制的代誌。所以咱若是有較濟人民主張講，中華民國政府應該愛結束，台灣愛建立台灣國家。若愈濟人按呢主張，按呢去要求咱的民意代表，甚至是去揣賴總統講，欸，你愛做這件代誌，伊才有彼个理由會當做啦。啊，若咱就一直一直共這擺民進黨支持者遐會曉講啥物啊？無啦，中華民國就是咱的國家，咱就毋免閣毋免閣改變啊，維持現狀啊。若是咱攏愈來愈濟人攏變做是按呢的時陣，賴清德伊嘛毋免閣需要講啊，咱中華民國愛結束，台灣愛建國，毋免啊，伊就無彼个理由嘛。準算講伊心內底猶是猶原是共這件代誌囥佇心肝啦，啊，毋過伊嘛袂做，伊無法度做啊，無人支持，無人共講，無人共伊烏演，啊，伊當然嘛無法度做啊，因為𪜶黨內𪜶的下跤的支持者較濟攏是講我就用中華民國就好啊，所以伊就無法度做啊，就按呢啊，嘿啊，所以咱應該愛愈濟人出來講，中華民國應該愛結束。民進黨政府你愛做這件代誌，按呢咱才袂予中國一直掠著這个，你中華民國就是中國的政權走路去到台灣，所以你愛倒轉來，我欲共你收倒轉來，伊替咱結束，若無就是咱家己結束，就是遐爾簡單。嘿啊，這問題就是遮。好啊，上尾就是講著郭台銘予逼空的代誌，就是咱真正台灣人愛認捌著啥物人是這款變身仔啊！日本時代，日本時代咱嘛有講彼个三跤仔啦，吼，彼个四跤仔叫做精生，吼。日本人彼當陣台灣人講日本人是四跤仔，啊，為啥物叫四跤仔？精生嘛，你共我欺負，吼，你用用用台灣人的資源，食台灣人的資源，啊，毋過你對待台灣人足歹，有這款的，吼，日本人有一寡是較有這種歧視，抑是講𪜶較較有所謂的日本人的彼種𪜶的沙文主義也好，抑是彼種較父權的，吼，較較父權思想的，就是伊會感覺講，你這台灣人，你這毋正人啊，就是你毋是日本人，所以我就看你無有這款的。啊，彼彼當陣台灣人就叫這款叫做四跤仔。吼，啊，另外一種就是你是台灣人，你出賣台灣人的利益去配合遐个四跤仔，配合遐个精神，共阮台灣人糟蹋的人，你去配合伊，摕著你家己的利益，這叫做啥？三跤仔。啊，啥物叫三跤仔？四跤仔就是精神，三跤仔就是精神就不如，吼，毋正精神啦。吼啊，彼款人，啥物這款人？高顯榮，吼，高顯榮比顏治，就是甘地啊。彼个還有一句啥？懶覺比雞腿，對啊，就是這款的。啊，我是認為郭台銘伊咧做的代誌，佮高顯榮差不多啦，甚至是比郭台比彼个高顯榮閣較閣較老啦，嘿啦，吼，所以咱台灣人真正愛認捌著講，啥物人會信任佇，啥物人咧做啥物代誌，啥物人是共咱糟蹋的，啥物人是共咱出賣，吼，啥物人啥物款是四跤仔，啥物是三跤仔，咱愛看會出來，按呢才會當真正投票予真正欲為台灣人做代誌的人，真正想欲守護台灣的人，毋是彼款出賣台灣的人，毋是彼款老仔。嘿，這真正是咱需要好好仔去學習去認捌。好，按呢以上講世事的部分就講到遮啦。我按呢看有按呢嘛2點半鐘吼，其實想欲講的真正是足濟啊。今仔日就直播就先到按呢，啊，彼个拍電動的直播可能閣揣時間來來耍啦吼。啊，最近真正是足濟趣味的的遊戲佇有出來啊，所以可能嘛無法度全部攏耍啦，可能就揣一寡我電腦遐放的叮當啊，我家己有趣味的來耍按呢。好，以上感謝大家再會，拜拜。